హలో గైస్, అందరు ఎలా ఉన్నారు? నేనైతే బాగున్నారని అయితే అనుకుంటున్నాను. ఈ రోజు అయితే ప్లాట్ఫామ్ 65 ది ట్రైన్ రెస్టారెంట్ అయితే వచ్చేసాం భయ్య. ఇది వచ్చేసి విజయవాడ బందర్ రోడ్ లో అయితే ఉంది. ఇప్పటి వరకు నేను వెళ్ళిన ప్రతి రెస్టారెంట్ లో అయితే భయ్య అమ్మాయి అబ్బాయి ఫుడ్ క్యారీ చేసుకుని తీసుకురావడం అయితే చూసాం. ఫర్ ది ఫస్ట్ టైం ట్రైన్ అయితే ఫుడ్ క్యారీ చేసుకొని తీసుకొచ్చిద్దంట. నాకైతే ఫుల్ ఎగ్జైటింగ్ గా ఉంది. మీకు కూడా చూపిస్తా, లెట్స్ గో. మాకైతే భయ్య రెస్టారెంట్ లోపలికి వెళ్ళడానికి డైరెక్షన్ అయితే ఎగ్జాక్ట్ గా ఏం తెలియలేదు. పక్కనే ఉన్నాడు వాచ్మెన్ బాబాయ్, ఆయన అడిగితే చెప్పాడు. ఇంకా మేమైతే గ్రౌండ్ ఫ్లోర్ లో నుంచి సెకండ్ ఫ్లోర్ లో అంట రెస్టారెంట్. ఇంకా వెళ్ళిపోదాం పదండి. ప్లాట్ఫామ్ 65 లోన్ కి అయితే వెళ్ళిపోదాం భయ్య. ఎక్కడైతే మన పేరు అండ్ ఫోన్ నెంబర్ చెప్తే వీళ్ళకి మన సీటింగ్ అయితే బుక్ చేస్తారు. ఒకవేళ లోన రష్ గా ఉంటే మటుకి ఒక 10 minutes అయితే వెయిట్ చేయాల్సి వస్తుంది. మేము వెళ్ళినప్పుడైతే మాకు సీటింగ్ అయితే తొందరగా అయిపోయింది భయ్య. అండ్ లాన్ అంబియన్స్ అయితే ఎలా ఉంది? నాకైతే అంబియన్స్ అయితే ఫుల్ కిరాకుండే భయ్య, నాకు చాలా బాగా నచ్చింది. నాకైతే రైల్వే స్టేషన్ కి వచ్చిన ఫీల్ అయితే వస్తుంది భయ్య. ఇక్కడ లోపల వచ్చేసి సీటింగ్ అయితే ఎలా ఉంది భయ్య. మనం బుక్ చేసుకున్న స్లాట్ దగ్గరికే ట్రైన్ ఫుడ్ క్యారీ చేసుకొని తీసుకొచ్చిద్దంట. ఒక్కొక్క స్లాట్ ని ఒక్కొక్క స్టేషన్ అయితే చేశాడు భయ్య. మా స్లాట్ అయితే ఇది భయ్య. ఇంకా మా స్టేషన్ వచ్చేసరికి విజయవాడ స్టేషన్ అయితే ఇచ్చారు. ఇంకా మా వాళ్ళు అయితే ఫోన్ లో స్నాపులు ఫోటోలు అని చెప్పి రచ్చరచ్చ చేస్తున్నారు. ఒక 10 minutes అయితే లేట్ పట్టిద్దంట భయ్య. ఈ లోపల నేను మీకు మెనూ కార్డ్ అయితే చూపిస్తా, చూసేయండి. ఇక్కడైతే ఒక 3 కప్పులు పెట్టాడు భయ్య. అవేంటో చూద్దాం. ఫస్ట్ వచ్చేసి వెనిగర్, సెకండ్ వచ్చేసి చిల్లీ సాస్, థర్డ్ వచ్చేసి టొమాటో కెచప్. ట్రైన్ వచ్చే లోపల మా స్టేషన్ లో కూర్చున్న ప్యాసింజర్లను అయితే మీకు ఇంట్రడ్యూస్ చేస్తా, చూడండి భయ్య. ఫోన్ వదిలిపెట్టండి మేడం గారండి. పిల్లలు ఏమైపోయినా పర్వాలేదు. ఆ మూడో వాడే జాలరెడ్డి ఆడగాలు తగిలితే గాను నాకేం తెలీదు, బాగా తింటాను తిరుగుతాను. శివుడు, గుంటూరు జిల్లా పెదకూరపాడు శివుడు అడుగెట్టాడే. మా వాళ్ళు అయితే ఫుల్ ఎక్సైటెడ్ గా ఉన్నారు భయ్య. ట్రైన్ ఎప్పుడు వచ్చిద్ది అని చెప్పి. అండ్ నేను కూడా ఇంకా ఫస్ట్ నుంచి మా వాడైతే ఫోన్ లో స్నాప్లు ఫోటోలు తీసి ఛార్జింగ్ అయితే అవగొట్టేసుకున్నాడు. ట్రైన్ రాగానే విండో సీట్ లో కూర్చొని ఛార్జింగ్ అయితే పెట్టుకుంటాడంట. ఏం చేస్తాడు చూద్దాం మరి. ఫైనల్లీ దేవుడైతే కన్నిచ్చాడు భయ్య. గ్రీన్ లైట్ అయితే వచ్చేసింది మరి. టిన్ టిన్ టిన్. यात्री कृपया ध्यान दें, गाड़ी नंबर 1, 2, 3, 4 विजयवाड़ा प्लेटफॉर्म में 1 में आ चुकी है. ఫైనల్లీ మేము ఆర్డర్ పెట్టిన చికెన్ బిర్యానీస్ అయితే వచ్చేసినాయి భయ్య. దాని మీద కూడా ప్లాట్ఫామ్ 65 అనే లోగో అయితే వేసింది. రైస్ క్వాంటిటీ అయితే కొద్దిగా తక్కువ ఉంది భయ్య. నేనైతే ట్రైన్ ని మీకు ఫ్రంట్ నుంచి చూపిస్తా, ఒకసారి ఎలా ఉందో చూడండి. ట్రైన్ మీద ఫుడ్ తీసేసిన ఒక ఫ్యూ మినిట్స్ కి ఆ ట్రైన్ అనేది బ్యాక్ వెళ్ళిపోయింది భయ్య.
ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్.